น้อง พอดีติปั่นจักรยานมาค่ะ มาพ้อเห็ดพี่น้อง เป็นสัญญาณที่ดีค่ะ เห็ดอะไรไม่รู้ บักหลายเลยค่ะ แกงเห็ดเหรอยอน Fårsopp. โอ้ You look under. เดี๋ยวเดี๋ยวเดี๋ยว Look under this one. เดี๋ยวเดี๋ยวเบิ่งก่อนค่ะ Gonna be a little bit big here, little one under. สิเห็นสองอย่างล่ะค่ะ อย่างแรก I think we're gonna look under. อู้หุย Take one up, the big one. Take big one up and look under. เดี๋ยวเด้อค่ะ สังเกตการณ์กันเด้อ นี่ not No. No. Okay, we're gonna find out what it is. What this one? Tror det är vårfagerhatt eller något sånt. Very much. อู้ เสือพี่น้อง ข้างล่างนะคะ Give me one. หลายเลย เนี่ยค่ะ โอ้ กินได้บ่น้อ กินได้บ่น้อพี่น้อง แต่ว่ามันมีฮอยถาดกินอยู่ได้พี่น้อง ใช่ เต็ม เต็มอยู่ ที่เห็นสอง ค่ะพี่น้องนี่ค่ะ ได้ซื้อมาแล้วค่ะ มันชื่อว่า vårfagerhatt นะคะ vårfagerhatt มันขึ้นในช่วงนี้ค่ะ ช่วงมัด ช่วงเดือนนี้เนาะค่ะเนาะ นี่ เต็ม เอ้า ที่จะเก็บไปนำค่ะ จะเก็บไปด้วย นี่ ถุง ใส่ถุง Vårfagerhatt. Vårfagerhatt จ้ะ มันจะหอมเหมือนแป้งนะคะ ไอ้มันข้าว Smell mel. Flour. Flour. Smell of flour. บักหลายเลย เก็บ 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 They come this time ใช่ไหม Come springtime very early. It's really early. ตรงที่มีแดด Take close to my arm. พี่น้อง ออนซอนหลายค่ะ เป็นสัญญาณที่ดี เดี๋ยวเขาก็จะได้เก็บอันนั้นแหละค่ะ เก็บเห็ดอย่างอื่นแล้วเนาะค่ะเนาะ แฮปปี้ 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 ดีใจหลายพี่น้องเอ้ย We check when we come home also. เนี่ย ก่อนจะกินจะเช็คอีกรอบหนึ่งนะคะ Before eat, check one more time. แต่มันก็จะแสบอยู่ค่ะ มันเป็นอันกรึบๆ ดีไหม กรึบๆ อีกแล้ว อันนี้เยอะแยะ เดี๋ยว Du er ikke laga av sukker, du forsvinner ikke om du søler på genseren din. Jeg er laga av sukker. Ja, det er ikke. Summing. Den er varm, den tørker skjorta di med en gang. ไส้เดือนก็มีค่ะ Her er det bløtt, ser du. อุ๊ย Number two. เนี่ย ดีใจหลายพี่น้องเอ้ย พ้อเห็ดแล้วค่ะ อย่างแรก Very nice. อย่างแรกที่เห็นนะคะ สีเหลือง แต่ว่ากินบ่ได้เนาะค่ะ นี่เป็นอย่างที่สองที่เฮาพ้อมื้อนี้ Ja, men der kjører den fort hjem. ปั่นจักรยานมาพ้อพอดีค่ะ อุ้ย เวลเลยนะยอน เอานะ This one young. โอ้ เบิ่งพี่น้องเนี่ย เนี่ย เนี่ย โอ้ อุ่นนะ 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 อ่ะ อย่า Jag snägger det här. อย่า Sneggle. Nå skal jeg take ut. Snegle. Vet du ikke. En stor svart snegle her, der kan jeg ikke ta den ut. Store svartsnegler er mamma redd. Nei. นี่อุ่นนะให้ เดี๋ยวกัน งานอีก ย่านทั้งย่านทั้งกาแล้วค่ะ Open this bit. ชุบ อุ้ย อุ้ย ยอนอุ่นนะให้ ไม่ติ เดี๋ยวเดี๋ยว ดอกน้อยๆ มัน Klikk. เดี๋ยว Pappa kan gi en sånn type blir skarp. Hæ? Nei, ikke nå. Det er ikke noe sånn her, sjø. Har ikke du noe kniv? ไปแล้ว มันไปแล้ว Har du kniv? เดี๋ยว โอ๊ย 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 Var det mamma som er på å plukke sopp, eller? นี่ว่ะ Er mamma ferdig med den? มาพี่มา พี่มา มาพี่ เยอะแยะ เยอะแยะ Kniven etterpå, ja. เยอะแยะเลย ฮะ อย่า นี่นี่ เจ้าค่ะ มันจะได้ซีแม่แหละ Bortover der og tante er litt nå. เจ้าค่ะ Tante, har du kniv? โอ้ โอ้ Har dere kniv? Hvem har kniv? Gjør ikke det, hva? สองถุง Hvem har kniv? Hvem har kniv? ดีใจร้าย แตกหมด Hold. Nei. Det bitte. โอ้ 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 เยอะแยะ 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 ดีนะ เอามีดมานะ Mange som sykler i dag. Ja, det er fint å sykle, sjø. Ja. Men det er ikke så mange som syper. August, få se på deg. Hva har du i hånda? Få se. Oi, pinne. Ja, han danser. Å, boogie, boogie, boogie. Å, boogie, boogie, Music for working, hæ? Hæ? Å, boogie, boogie, boogie. ข้างบนข้างใน โอเค พอเร็ว โอ้ นี่ No, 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 no. Oh, no, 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 no. Finish. No, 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 no. อู้ ตัวนี้เป็นตับอยู่ โอ้ย น่าจะได้มา หรือนะ นั่นเดี๋ยว โอ้โห เดี๋ยวกองไว้ก่อน โอ้ย เสียงแกะ แกะ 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 เดี๋ยวจะไปเช็คอีกรอบนึงเด้อค่ะพี่น้อง เพื่อความชัวร์ ไป หมดแล้วเหรอ หมดแล้ว หมดแล้ว หมดแล้วใช่ไหม นี่เดี๋ยว Det her synes jeg er groene mine. Grå, det er barken. เดี๋ยวมาสองถุงหน่อยค่ะพี่น้อง เดี๋ยวเราจะไปเช็คอีกรอบนึงนะคะ เพื่อความชัวร์แล้วก็แน่ใจว่ากินได้เนาะ ไปค่ะพี่น้อง คลิปนี้ฝากไว้แค่นี้ก่อนนะคะ พามาเก็บเห็ดข้างทางเนาะค่ะเนาะ คลิปนี้ขอตัวบ๊ายบายค่ะ สวัสดีค่ะ คือเห็ดที่ติ๊กเก็บมานะคะเนาะ ดอกมันก็จะมีลักษณะแบบนี้ค่ะ นี่เนาะ มันจะขึ้นช่วงหน้านี้แหละค่ะ ช่วงเดือนนี้เนาะ มันจะเป็นลักษณะดอกหนาๆ นะคะ กลิ่นมันก็จะกลิ่นออกเหมือนแป้งๆ นะคะ เนาะ ลักษณะ มันจะมีกลีบแบบนี้ค่ะ ขามันก็จะตัน ขามันจะตันเนาะค่ะเนาะ บ่มียางนะคะ ลักษณะขามันนะคะ บ่มียางเนาะ นี่ค่ะ ดอกของเขานะคะ ดอกของเขาค่อนข้างจะหนาเลยแหละค่ะ นี่ เนาะ ก็จะเริ่มออกเดือนนี้แหละค่ะ อุ๊ย อุ๊ย ติ๊กก็เก็บมาได้ถาดหนึ่งเลยค่ะ เนาะ ก็ถือว่าหลายเติบนะคะ แต่ว่าเห็ดเผิ้งเห็ดอันเนี้ยยังบ่ทันได้ออกนะคะ ทางบ้านตี๋เนาะ แต่ว่าทางอื่นออกแล้วค่ะ ทางออสโลเห็นเพิ่นลงว่ามันออกแล้วเนาะค่ะ แต่ว่าทางบ้านตี๋ยังบ่ทันได้ออกเนาะ เดี๋ยวตี๋ก็จะทำความสะอาดเนาะค่ะ สวัสดีค่ะ สวัสดีพี่น้องให้รอบหนึ่งค่ะ นี่ค่ะ เห็ดที่ตี๋เก็บมาได้เนาะค่ะเนาะ นี่ ได้มาถาดหน่อยหนึ่งค่ะ ดีใจว่าซั่นพี่น้อง ได้มาเจอเห็ดนะคะ เห็ดแรกของปีเนาะค่ะเนาะ นี่ มันชื่อว่าโวย อีหยังเนาะล่ะ ตี๋ก็ลืมชื่อละค่ะ เนาะ ตี๋ให้พ่อใหญ่ลาวให้ตี๋อ่านไปเมื่อกี้นะคะ อีหยังโวย เนี่ยค่ะ มันจะออกช่วงเดือนเนี่ยค่ะ เดือนยูริ เดือนมัด เดือนยูริเนี่ยนะคะเนาะ เห็ดอันนี้เนาะ ดอกมันก็จะเป็นหนาๆ นะคะ ขามันจะบ่กว้างนะคะ ขามันจะตัน กลิ่นมันก็จะเป็นกลิ่นออกเป็นแป้งนะคะ มันข้าวแป้งนะคะ ลักษณะของอันนั้นเนาะ มันก็จะมีเป็นกีบแบบนี้ค่ะ เนาะ ตี๋ก็จะล้างทำความสะอาด เอาไว้เฮ็ดข้าวค่ะ เขาเจ้าว่าเห็ดอันเนี้ยมันแซ่บเพิ่นว่า แล้วตี๋ก็จะลองเบิ่งนะคะ ถ้ามันแซ่บอีหลี เดี๋ยวจะไปเลาะหาเบิ่งอีกเนาะค่ะเนาะ มันจะขึ้นนะคะ ตาม บ่แม่นในป่านะคะ ตามป่าที่เขาตัดนะคะ มันจะเป็นแบบป่าที่เขาตัดต้นไม้อีหยังนี่ค่ะ มันก็จะมีเศษไม้เศษหยังนะคะ มันจะมาขึ้นเนาะค่ะ ทุ่ง กับหญ้านะคะ พื้นที่ที่มีหญ้าเนาะค่ะเนาะ เขาก็จะมาขึ้นมาเกิด เดี๋ยวเราจะลองซิมกันเนาะค่ะ ว่ามันจะมีรสชาติแบบใดเนาะพี่น้อง แต่ว่ามื้อนี้ตี๋จะล้างทำความสะอาดไว้ก่อนค่ะ มื้ออื่นตี๋ถึงจะเฮ็ดกับข้าวเนาะค่ะ อันนี้ตี๋จะล้างแล้วก็เอามาต้มไว้ก่อนนะคะ มื้ออื่นค่อยจะเฮ็ดกับข้าวเนาะ เพราะตอนนี้มันก็ดึกแล้วค่ะ อีกอย่างหนึ่งตี๋ก็กินข้าวไปแล้วค่ะ เอามาจากอันนั้น ปั่นจักรยานกันกับเด็กน้อยนะคะ กับน้องสาวพ่อใหญ่ พอดีขากลับก็มาเห็นนะคะ ก็เลยแวะเก็บนำเนาะค่ะเนาะ ตอนแรกก็บ่ชัวร์ปานใดนะคะ ว่ามันแม่นเห็ดเดียวกันบ่เนาะค่ะ ตี๋ก็เลยให้พ่อใหญ่ลาวหาข้อมูลให้เนาะค่ะ แล้วลาวก็ว่า เออ เห็ดชนิดนี้เขาเจ้าก็กินอยู่จั่งซี้นะคะ ก็เลยว่าจะลองเนาะค่ะเนาะ ตี๋ก็คิดว่าน่าจะเป็นตาแซ่บอยู่ค่ะ มันแบบว่ามันหนาๆ นะคะ มันจะแบบเหมือนเห็ดอีหยังบ้านเฮาเนาะ เห็ดนางรมบ่ บอกบ่ถืกค่ะ แต่ว่าดอกมันจะหนากว่านะคะ ลักษณะดอกเขาจะหนากว่า ดีใจค่ะพี่น้อง เป็นสัญญาณที่ดีแล้วค่ะ แต่ว่าทางอื่นเพิ่นว่าพวกเห็ดเผิ้งเห็ดหยังออกเด้อค่ะ เห็ดทางอื่นนะคะ เพิ่นว่ามันออกแล้วเนาะ แต่ว่าทางบ้านตี๋ก็บ่เห็น ยังบ่ได้เห็นเนาะค่ะ เห็ดเผิ้งแหม แล้วก็เห็ดอย่างอื่นก็เห็นออกมาหลายชนิดแล้วค่ะ เห็ดอย่างอื่นเนาะ แต่ก็บ่รู้ว่ามันกินได้หรือบ่ได้นะคะ ที่ตี๋ก็เห็นคล้ายๆ กันนี่ก็มีค่ะ แต่ว่าข้างหลังมันจะเป็นสี ดอกมันจะเป็นสีออกสีนี่แหละค่ะ แต่ว่าข้างล่างมันนะคะ มันจะเป็นสีออกน้ำตาลเทาๆ นะคะ ตี๋ก็เลยบ่แน่ใจว่ามันกินได้บ่เนาะ ก็เลยบ่เก็บมาค่ะ ก็จะเก็บอันที่เฮาค่อนข้างที่จะแน่ใจแหน่จักหน่อย ขนาดว่าแน่ใจแล้วเฮาก็ยังต้องมาเช็คอีกรอบหนึ่งเด้อค่ะพี่น้อง เพราะว่าเฮาก็ต้องการความชัวร์เนาะค่ะเนาะ เพราะบางอย่างเห็ดบางอย่างน่ะมันก็คือกันเนาะค่ะ แต่เฮาแบบเก็บเทื่อแรกสองเทื่อนะคะ เฮายังบ่ได้คุ้นเคยปานใดจั่งซี้นะคะ แต่เฮาเก็บดูๆ แล้ว คือจั่งเห็ดพวกคันทาเรนพวกเนี่ย เฮาเก็บชินมือชินตาแล้ว อันนั้นเฮาแบบ เฮาแม่นแล้วค่ะ แต่ว่าซุมนี้เนาะค่ะ มันก็แค่ผ่านตาเนาะ กลิ่นเหมือนแป้งๆ นะคะ คือข้าวหมัก ข้าวแป้ง ข้าวเฮ็ดขนมจีนเนาะ ลักษณะกลิ่นของเขานะคะ ข้าวหมัก แต่มันก็มีฮอยแมงกินอยู่นะคะ ฮอยพวกหอยทาก หอยหยังซี้กิน แต่มันก็วัดบ่ได้เนาะค่ะเนาะ เพราะว่าเห็ดบางอย่าง เห็ดพิษบางชนิด พวกหอยทาก พวกอิหยังซี้ แมงก็ยังกินเลยค่ะ เนาะ มันก็วัดบ่ได้ว่า ถ้าบ้านเฮาก็จะเบิ่งตามอันนี้นะคะ ว่าถ้าเป็นเห็ดที่กินได้มันจะมีแมงกินเพิ่นว่าเนาะค่ะ แต่ว่าอยู่นี่มันวัดบ่ได้ค่ะ เพราะว่าที่เห็นมานะคะ เห็ดที่กินบ่ได้ก็มีแมงกินคือกันเนาะค่ะ เห็นเห็ดก็ดีใจตื่นเต้นบักคัก พ่อใหญ่ลาวปั่นจักรยานมาบักไกลหนึ่ง ที่เห็นเห็ดที่จอดหันหลังกลับ พ่อใหญ่ว่า เจ้าสิไปไส ข้อยสิไปเบิ่งเห็ด เอิ้นลาวมานำค่ะ ควักลาวไวๆเลยทีนี้ เพราะว่าบ่กล้าเก็บเด้ ถ้าแม่นลาวบ่มายืนยันให้เนาะค่ะ น้องสาวพ่อใหญ่ก็นำก้นมาคือกันค่ะ ทีนี้บัดก็มาถามกันว่าเห็ดอีหยังว่าซั่น น้องสาวพ่อใหญ่ว่า จักเด้อ เพิ่นว่า เพราะน้องสาวพ่อใหญ่ลาวก็บ่ค่อยฮู้เกี่ยวกับพวกเห็ดหลายอย่างหลายชนิดคือกันค่ะ ลาวฮู้เป็นบางอย่างค่ะ ก็เลยนั่นแหละค่ะ ก่อนจะเก็บก็เลยพากันเข้าไปเบิ่งข้อมูลก่อนเนาะค่ะ ก็เลยว่า เออ อันนี้เห็ดอันนี้เขาว่ามันกินได้ ซั่นก็เลยเก็บมานำ แล้วก็เอามาเช็คอีกรอบหนึ่งอยู่บ้านเนาะค่ะ เพื่อความแน่ใจ ว่ามันแม่นอันเดียวกันแท้บ่ติ หอมหอมพี่น้อง ใกล้จะได้เก็บอันนี้เฮาแล้ว จักหน่อยก็เห็ดพวกน้ำหมาก เห็ดอันนี้ก็ออกแล้วค่ะ พอเห็ดน้ำหมากออกแล้วก็เห็ดนาแล เห็ดอันนี้ออกแล้วก็คันทาเรนละทีนี้ค่ะ ต่อกันไปเรื่อยๆ จนพู้นละค่ะ ฮอดเห็ดดำ เห็ดทรัฟคันทาเรนเนาะค่ะเนาะ ออก ถ้าได้ออกก็ออกคักเด้ล่ะค่ะ เห็ดก็ได้ แต่เพิ่นได้ออกนั่นนะ แต่ว่าปีนี้อากาศก็จั่งซี้ล่ะค่ะ มีฝนตก มีแดดเนาะค่ะ มีฮ้อน ก็คิดว่าเห็ดน่าจะออกดีอยู่เนาะค่ะ ปีนี้เนาะ แต่มันก็แล้วแต่ชนิดเด้ค่ะ บางชนิดก็มักอากาศที่แตกต่างกันไปเนาะค่ะ บางปีเห็ดเผิ้งหลาย บางปีเห็ดคันทาเรนหลายนะคะ แต่ปีที่แล้วหลายทุกเห็ดค่ะ บ้านตี แต่ปีนี้ถ้าเบิ่งเนาะว่าสิเป็นจั่งใดเนาะค่ะเนาะ รอลุ้น รอลุ้นค่ะ เอาพี่ค่ะเนาะ เดี๋ยวตีขอทำความสะอาดไปก่อนเนาะค่ะเนาะ เดี๋ยวมื้ออื่นนะคะ ถ้าเฮ็ดกับข้าวเดี๋ยวตีจะลงให้เบิ่งเนาะค่ะเนาะ ว่าตีจะเฮ็ดอีหยังกินเนาะค่ะ เดี๋ยวตีก็จะขอทำความสะอาดไปก่อน เดี๋ยวมันจะยาวเนาะค่ะเนาะ คลิปนี้ตีขอลาไปก่อนนะคะ พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ